그리고 또 혁재 오빠 머리 잘랐네. 아주 칭찬해. 同埋我上面仲寫咗一句人蝦歐巴，你剪咗頭髮真係做得好好啊！ 그런 의미로 우리를 깨우는 달콤한 모닝콜 부탁해. 所以麻煩你可唔可以幫我哋錄一個嗌我哋起身嘅 morning call 啊？ 오빠 월요 요정이니까 월요일도 잘 일어날 수 있게 해줘. 因為你係星期一精靈啊嘛，你整一個 morning call 俾我哋，等我哋星期一都可以起到身啦。 아, 모닝콜 어떻게 가능하죠? 네. 我哋可唔可以整到 morning call 啊？好啊， 그 코드 아무거나 한번 주세요. 請俾一啲曲我哋啊！ 칠날現在칠날你要去 school 저기 비트 아무거나 줘보세요. 야 에야 Good morning 에 Wake up Wake up Wake up Good morning Good morning Good morning 我要去 school你要去啊我你要去吃了 여러분들 各位。 이해